為著推廣客家文學，苗栗縣鄉土文化學會利用暑假辦了兩批个客家語文講客夏令營，同客家詩詞寫作融合入營隊生活，利用遊戲過關个方式，愛學生仔還較了解客家詩。希望學生仔會對客家文學還較有興趣，將來繼續探討客家文學有幾靚个。 哎呀，不要管了，昨天的那個五顆。 利用簡單个結構，分學生了解傳統宗教个習俗，同時透過活潑生動个詩詞，啟發學生對客家詩个興趣，同生活當中个人事物，用詩詞个方式表達情感。 有興趣啊，故所正會來參加這隻營隊。 該下擺轉去會想講愛自家動筆來寫。 會啊，會啊，𠊎就係做得摎𠊎生活中个事物帶入來這詩詞裡背。 這係苗栗縣鄉土文化學會，為著分還較多人了解客家詩，特別舉辦个暑期夏令營，希望透過優美个詩詞同客家文字語言，用較生動活潑个教學遊戲方式，分學生體驗。 同樣詩詞呢，做得用恁呢个旁頭吼，客語音韻的方式吼，同佢帶帶出來吼。希望這小朋友吼，恁呢講到詩詞會無恁強个排斥感吼，會來恁呢當歡喜來接受佢。 林世霞指出，這擺教材所用个讀本，大致攏係學會團隊創作開發，希望透過優美簡單个文學讀本，又還有詩詞當中好讀个韻腳，分學員還較好讀。毋單淨使得學客，也使得透過詩詞个意境，了解在地人文風情。客家新聞楊一諾苗栗報導。